సో ఫ్రెండ్స్, డెమో చూసారు కదా, మన సబ్స్క్రైబర్ ఈ వీడియో పంపినారు. సో ఈ వీడియోతో చేయి బ్రో అని. సో అతను వేరే విధంగా పంపినారు, నేను లిరికల్తో చేసిన. ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది అని అనుకుంటున్నాను. సో ఫుల్ సాంగ్తో చూడండి, మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది. సో ఫ్రెండ్స్, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ప్రతి వీడియో మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ మీకు నచ్చిన ఏదైనా సాంగ్ ఉంటే ఇన్స్టాలో సెండ్ చేయండి. అక్కడ నుంచి నేను తీసుకొని ఎడిట్ చేయడానికి ట్రై చేస్తా. సో తప్పకుండా ట్రై చేస్తా ఫ్రెండ్స్. ఒకవేళ లేట్ అవ్వచ్చు, ఏమనుకోవద్దు. తప్పకుండా వీడియోని ఎడిట్ చేసి చూపిస్తా. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా. ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో ఫోటో ఉంటుంది, ఫోటోని యాడ్ చేసుకోండి. 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు డ్రాగ్ చేస్తే ఈ విధంగా వస్తుంది. సో ఒకవేళ ఏం చేస్తారంటే, ఇక్కడ ఏదైనా రేషియో చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. నేను ఇదే రేషియోలో పెట్టేస్తా. సో ఇలా వస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో ఈ ఫోటో ఇలా యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు, లేదంటే ఒక్కొక్కటి కూడా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు చూపిస్తా చూడండి ఎలా యాడ్ చేస్తారంటే, ఇవి పూలు కానీ ఏవైనా ఉంటాయి కదా, ఇది లవ్, ఇది మీకు నచ్చినట్టు ఇట్లా యాడ్ చేసుకోవచ్చు. నేను ఆల్రెడీ ఫోటోని క్రియేట్ చేసుకున్నా కాబట్టి జస్ట్ ఫోటో యాడ్ చేసి చూపిస్తున్నా. సో ఆ ఫోటో కావాలంటే ఆ ఫోటో ఇస్తా, లేదా ఇవి కూడా కావాలంటే ఇవి కూడా ఇచ్చేస్తా. మీకు ఏది నచ్చితే అది యాడ్ చేసుకోవచ్చు, మీకు నచ్చినట్టుగా క్రియేట్ చేసుకోవచ్చు. సో చూసారు కదా, ఇలాంటివి చాలా ఉంటాయి. దీన్ని కింద ఇట్లా జూమ్ తగ్గించి ఆడ పెట్టేస్తే వచ్చేస్తుంది. పూలు కానీ ఏవైనా మొత్తం ఇలాంటి పూలు ఉంటాయి. సో మీకు నచ్చినట్టు యాడ్ చేసుకోండి. నేను ఆ పూలు కూడా ఇస్తా, ఈ ఫోటో కూడా ఇస్తా. టెలిగ్రామ్లో ఉంటుంది, అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసి, సో ఇక్కడ ముందుగా సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ లేయర్ సెలెక్ట్ చేసి కింద సాంగ్ తీసేయండి. కాపీ 9 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. మీరేం చేస్తారంటే, ఈ లిరిక్స్ కరెక్ట్గా రాదు కదా, దీన్ని ఇక్కడ పెట్టేసుకోండి. సో ఇక్కడ పెట్టేస్తే ఈ విధంగా వస్తుంది. సో చూసారా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ చేసుకోండి. పైనుంచి కాపీ చేసి ఇప్పుడు దీనికి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఆ ప్లేస్కి వెళ్ళిపోతుంది. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు ఇలాగే మొత్తం మొత్తం లిరిక్స్ని ఇలాగే యాడ్ చేసుకోండి. సో ఒకవేళ ఇటు అటు అయితే ఇట్లా జరిపేసేయండి. సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా వీడియోని క్రియేట్ చేయొచ్చు. సో చూసారు కదా, ఈ విధంగా లాస్ట్ వరకు సేమ్ ఉంటుంది. కంప్లీట్గా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కొంచెం ఇట్లా జరిపేసేయండి. ఫోటో మీద లిరిక్స్ వెళ్ళినట్టు కనిపిస్తే జరిపేసుకోవచ్చు. సో ఇలా. సో ఇది కొంచెం లాంగ్ ఉందిగా, దీన్ని ఇట్లా జరిపేసేయండి. అటు ఎక్కువ అయితే తగ్గించేసుకోండి. సింపుల్గా చిన్నగా చేసి మధ్యలో పెట్టేసుకుంటే వచ్చేస్తుంది ఇట్లా. సో చూసారు కదా, లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం లిరిక్స్ని ఇలాగే మొత్తానికి యాడ్ చేసుకోండి కంప్లీట్గా. లాస్ట్ ఇక్కడ 13 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు, ఈ లిరిక్స్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. 90% అయితే కంప్లీట్ అయిపోయింది. ఒకవేళ దీనికి ఏదైనా మీకు ఇంకా ఏదైనా యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. ఫొటోస్ కానీ వేరే ఫోటో ఏదైనా యాడ్ చేసుకోవాలంటే చేసుకోవచ్చు, మీ ఇష్టం అది. మీకు నచ్చినట్టుగా యాడ్ చేసుకోండి. సో నేను ఇంతటితో కంప్లీట్ చేస్తున్నా. సో ఇప్పుడు దీనికి ఒక టెంప్లెట్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, మీ దగ్గర ఏదైనా టెంప్లెట్ ఉంటే టెంప్లెట్ యాడ్ చేసుకోండి. నేను ఎగ్జాంపుల్గా ఏదో ఒక టెంప్లెట్ యాడ్ చేసి చూపిస్తా. సో ఇలాంటి ఏదైనా టెంప్లెట్ ఉంటే యాడ్ చేసుకోండి. సో ఈ టెంప్లెట్ మీద టచ్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీనికి ముందుగా లాస్ట్లో కట్ చేసుకోవాలి. 15 సెకండ్ దగ్గర కట్ చేసుకోండి. కట్ చేసి టెంప్లెట్ మీద టచ్ చేసి ఇక్కడ బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో సింపుల్గా వచ్చేస్తుంది ఇలా. సో చూసారు కదా, వీడియో నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి.
సో వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.